우와, 배 움직이네. 배 움직이네, 배 움직이네. 아, 어지러워. 아, 어지러워. 아, 우리는 잘하는데 도로는. 쳐다만 봐도 어지러워. 멀미 나겠다, 야. 아, 너무 빨리 간다. 형, 앞으로 나가보실래요? 아, 야. 아, 야. 머리 만... 형, 잡았어요. 형, 홀났죠? 홀났죠? 어우, 훨씬 낫다. 그쵸? 우와, 멋있다. 형. 어때요, 형? 야, 대박. 기분 좋죠? 이야. 뭔가 대항해를 떠나는 느낌이 들어요. 우와! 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 우와, 대박. 하늘을 날려는 기분이에요. 우와! 대박이다! 우와! 아이고, 정말 미하겠다. 오늘 근데 아까도 얘기했지만 파도가 제일 센 날이에요. 파도가 세면 더 어지럽겠다. 얼굴이 하얘졌다. 네. 쟤는 저렇게 어지럽고 못 견뎌요. 아... 근데도 저게 갔네. 형, 이거 디스코 팡팡 탄다고 생각하시면 돼요, 형. 이거 형! 형! 이거 놀이기구, 놀이기구 아시죠? 팡팡, 디스코 팡팡. 아이, 저 승리, 승리가 저거 나부지다, 그렇지? 그치? 지가 안심시키네, 그냥. 팡팡, 디스코 팡팡. 아이고, 저거 어쩌냐. 멀쩡하네, 승리네. 나 아무렇지도 않네. 전 괜찮네. 나 옛날에 여기 친구가 꼭 놀이공원에 가고 싶다, 형. 그래서 가서 첫 번째 팽이 있지, 팽이. 이렇게 도는 거. 도는 거? 어. 그거 타고 얼굴 하얘지에서 다투하고 헤어졌어. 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 헤어졌어? 헤어졌어. 지금 괜찮아요, 형? 나 이런 롤링이 싫어. 이게 안정된 거였지. 그래서 형이 연예계 생활이 이렇게 올해에도 스캔들 하나가 없잖아. 이게 싫어. 집이. 왔다 갔다 하는 게. 그냥 천천히 노적고 하는 게 좋았는데. 요즘에 좀. 아. 너는, 너. 청년열자. 한 번만 더 쓰겠어요. 한 번만 더 쓰겠어요. 한 번만 더 쓰겠어요. 한 번만 더 쓰겠어요. 네? 할만해요? car stuntman. 흠! ées아 캬 캬 캬 캬 캬 캬 캬